ফুয়া তো। তোমার ফুয়ারে চুর বানাইলে কিলা তে? কে চুর বানাইছে? করিম রে। চুর তো বানাইলো লাগা ঘররে রে, আমি কইছিলাম নি? তুমি তো বানাইছো। তুমি রাখতো না তো। বাবা ব্যাংক। সেইভো তো অইছে। সেইভো তো আছে, ওতে একটা ব্যাংক না নি? তে সেইভ তাহলে ব্যাংক অইবো কিলা? ব্যাংক কইও না, বাদে। তোমার 1.5 বছর 2 বছর থইতো। তে সেইভো তো তোরে দেখাইয়া থইছি না নি স্যার? আচ্ছা, সেইভে আছে। অতটুকু কও তুমি। বুঝলে কি অতখান করতে পারলাম নি? আচ্ছা, বাইরে মানে তুমি পয়লা বুঝছো না? বুঝছি না আমি পয়লা। আমি তো মনে করছি সাংবাদিকে এমনি আইয়া আমার নাতির ছবি তুলিয়া নিতা। কোন সাংবাদিকে তোমারে কইছে টিকটক করার লাগি? ফাহিম আল চৌধুরী নিষেধ দেওয়ার বাদে তুমি টিকটক করাইছো, অখান কও। না, আমি করাইছি না। ইটা আগর টিকটক তারা ছাড়তাছে অখান। আগর টিকটক অইবো কিলা? কিন্তু ভাইরাল অওয়ার বাদে, ভাইরাল অওয়ার বাদে। না, ভাইরাল অওয়ার পরে বেটা নিষেধ দিছে, পর থাকি আমি কুনু টিকটক কেউরে করাইবার লাগি দিছি না। অইলে সাংবাদিকে ওটা মিলাইয়া নিয়া তারা ছাড়িয়া কইতা যে আমি 500 টেকার লাগি বিলে তাইরে টিকটক করবার লাগি দিই না, আমি 500 টেকা দিলে আমারে টিকটক করবার লাগি দিবো। দিলে। 500 টেকা আমি বিলে কইছি, 500 টেকা দেও টিকটক করো। আর আমি কিতা দেখা করলে 500 টেকা? তোমরারে নিমু আমি গাড়ি দিয়া, আনাইমু দিমু, গাড়ি দিয়া আবার ফাটাইমু, যদি আমার কুনু ফরমান তোমরা ফুরু ফুরু ভাই, এন তোর জুতা দিয়া আমারে বাইরে ভাই। মোবাইল আমার লইছিলাম আমি বেচিলাইছি রে ভাই, ওটার লাগিয়া। মোবাইল নু হুনলাম করিমে ভাঙ্গিলিছে, করিমে একটা ভাঙছে, ভাঙ্গার পরে আমার আগর সেট আছলো। বুঝছি, বুঝছি। আমার আগর সেট আমি কালকে বেচিলাইছি। ওনে তে মুখে কে টিকটক ছাড়ে। ও, আন্দা তো থাকে, আমি ওইগুলো পাইরাম না তুকাইয়া আমি। আচ্ছা, আছে নিতে? ও, চেইন আছে। তে যাও। করিমে? না। করিমে ছাড়তাম না তো? না, অখন ছাড়তায় না। বর্তমানে তুমি কোন জাগাত আছো? আমি বাদাম বাগিচা 1 নম্বর গল্লিত আছি। অখন বর্তমানে বাদাম বাগিচা আছো নি? ও, অখন? অনে আইছি আমার বাড়ি। তোমার বাড়ি কোনানো? কুরুয়া। কুরুয়া। চেইন নিছে নি? হ্যাঁ? করিমে তোমার চেইন নিছে নি? নিছে না। তোমার টেকা নিছে? আচ্ছা, বাবা। টেকা নিছে। টেকা নিছে নি? কত নিছে? টেকা নিছে 20,000 নি। আমারে পালং কিনিয়া দিছে, আর একটা মোবাইল কিনিয়া দিছে। ও যেদিন আচ্ছা, বাবা, বাবা। একটা মিনিট। এদিন বুলে তুমি করিমুল্লা দামায় মোবাইল কিনিয়া আনছো, তে টেকা নিলো ইলা। ওতে এরে সরকারে গিয়া কিনিয়া দিছে, যে দোকান থাকি দিছে, এই দোকানো তোমার জর ভাই। এজাদ ভাই? এজাদর ভাই, এজাদর ভাই। ওয়াসিম ভাই? ওয়াসিম ভাই। দোকান থাকি। 14,000 টেকা দি যদি পালং হয়, তে তোমার 7,500 টেকা দি একটা পালং দিছে, আর 6,500 টেকা দি একটা মোবাইল কিনিয়া দিছে। 7,000, 7, 7 6 কত? 13 না নি? 13 আর 13,500। তো 13,500 টেকা তো সামথিং টেকা সামান্য নিছে কি বদল ও, নিছে কি গুণ আমি আমার ঘরআলারে বুঝতে লাইছি। হ্যাঁ, বুঝতে, আচ্ছা, গেছি আইছি, হ্যাঁ। চা টা খাইছি, গেছে কি 5,000। কিন্তু মিডিয়ারও তুমি আনতে। তে ইনো মিডিয়ার এনে চুর বানাইলা কিতা তারে? তোমার ফুয়া তো। তোমার ফুয়ারে চুর বানাইলা কিলা তে? কে চুর বানাইছে? করিম রে। চুর তো বানাইলো লাগা ঘররে রে, আমি কইছিলাম নি? তুমি তো বানাইছো। তুমি নু তোমার মনে দিলা, তোমার মাইর সাংবাদিকে কি আমারে জিজ্ঞাসা করতেছো, আমি কিতা লুকাইতে পারমু গো ভাবি ইটা? আর কি হে, খুব পাগল। চেইন না আমারে, আমি আওয়ার পরে তার হরির ঘরো নিয়া চেইনটা থইছে। হরির ঘরো নিয়া চেইন থইছে। ও, পাগল অই গেছে, আচ্ছা। আমার হরির ঘরো দিলাও, আমার হরির ঘরো দিলাও। আমি তার ওই ভিডিও ভিডিও চিনি না করতাম, নাইলে তো আমি তারে যে করাইয়া রাখলাম না, তার বিতি কিচ্ছা তুমি তার দেখাইতে পারলাম না ওর। আর কি তো? আমি তো রাখছি ব্যাংকো। শিওর নি তুমি ব্যাংকো? ও, ব্যাংকো রাখছি। তুমি তাই লও আমার লগে, আমি যদি না দেখাইতে পারি। রেখা ব্যাংক তো নাই আমরা। না, লকার ব্যাংক তো নাই, তুমি তো এখানে মিছা মাত মাতছো। চেইন হাছা কথা কই তো। চেইন আছে আমার গেছে, তো আমার তে তুমি যে লকারর বিষয়ে কইছো বা ব্যাংকর বিষয়ে কইছো, এটা মিথ্যা? না, মিথ্যা না, ব্যাংকো থইছি। না, ব্যাংকর সোনার চেইন রাখতো না। ব্যাংকো আছে, থইছি আমি। ব্যাংকর ডকুমেন্ট আছে তোমার কাছে? ব্যাংকর ডকুমেন্ট আছে নি? এটা বাসা। সত্যি, তুমি ফাঁসি দিয়ে বাদে। না, তুমি শিওর কদি কই? আমি ফাঁকিতাম না, আমি কিতা তো কইছি, আমি ব্যাংকো থইছি, সাংবাদিকর গেছেও কইছি, ব্যাংকো থইছি। শিওর, ব্যাংকো 1.5 লক্ষ টেকার চেইন রাখতো না তো। বাবা, ব্যাংকো কত আছে, ওতে একটা ব্যাংক না নি? তো সেই তো সেই বেতন তোরে দেখাইয়া থইছি না নি, স্যার? আচ্ছা, তুমি তোমার খান্তা। না, বর্তমানে তো তার বেটারে এমন তুমি ভাইরাল করছো, পুলিশ কেসে যাওয়ার পর থাকি আমারে সাতার না, নাইলে রাস্তাঘাটে আমারে সাতাইতো। আচ্ছা, আচ্ছা। বুঝলে কি অতখান করতে পারলাম নি? আচ্ছা, ভাইরাল মানে তুমি পয়লা বুঝছো না? বুঝছি না আমি পয়লা। আমি তো মনে করছি সাংবাদিকে এমনি আইয়া আমার নাতির ছবি তুলিয়া নিতাছে। আচ্ছা, তাও কি